నారాయణఖేడ్ నియోజకవర్గం పోటిపల్లిలో సంపంగి చారిటబుల్ ట్రస్ట్ ఆధ్వర్యంలో స్కూల్స్ విజిలెన్స్ దత్తత కార్యక్రమం జరిగింది. కార్యక్రమానికి ముఖ్య అతిథిగా ఎమ్మెల్యే డాక్టర్ పట్లోల సంజీవరెడ్డి హాజరయ్యారు. ఇందులో భాగంగా 30 స్కూల్స్, 2 గ్రామాలు దత్తత తీసుకుని పాఠశాలలకు కంప్యూటర్స్, గ్రామాలకు ఆర్ఓ వాటర్ ప్లాంట్ అందజేశారు. గ్రామీణ ప్రాంత విద్యార్థులు ఆధునిక సాంకేతిక పరిజ్ఞానాన్ని అందిపుచ్చుకోవాలంటే కంప్యూటర్ విద్య అత్యంత అవసరమని సంపంగి చైర్మన్ రమేష్ సంపంగి, సీఈఓ సురేష్ సంపంగి అన్నారు. ప్రతి గ్రామానికి స్వచ్ఛమైన తాగునీరు అందాలనే లక్ష్యంతో ఈ వాటర్ ప్లాంట్ ఎంతో ఉపయోగపడుతుందని తెలిపారు. అయితే భవిష్యత్తులో విద్యాభివృద్ధి, గ్రామాల సమగ్ర అభివృద్ధికి సంపంగి గ్రూప్ నిరంతరం తోడ్పడుతుందని హామీ ఇచ్చారు. గ్రామీణ విద్యార్థులకు కంప్యూటర్ విద్య అవసరమని ఎమ్మెల్యే వ్యాఖ్యానించారు.